కరోనా లేని రోజుల్లో జలుబు, దగ్గు, జ్వరం వంటి వాటిని చాలా చిన్నపాటి అనారోగ్యాలుగా భావించేవాళ్ళం. జలుబు చేసినా ఆగకుండా ఎవరి పనులు వాళ్ళు చేసుకునేవారు. అలాగే జ్వరం, దగ్గు, గొంతు నొప్పి వంటివి ఉంటే మందుల షాపులో మందులు తెచ్చుకొని వేసుకొని విశ్రాంతి తీసుకుంటే సరిపోతుందని భావించేవాళ్ళం. కానీ ఇప్పుడు పరిస్థితి పూర్తిగా మారిపోయింది. జలుబు, దగ్గు, జ్వరం ఇవే మనల్ని వణికిస్తున్నాయి. ఇవి కరోనా లక్షణాలలో ఉండడం వలన వైద్యులు వీటిని నిర్లక్ష్యం చేయకూడదని పదే పదే హెచ్చరిస్తున్నారు. ఈ అంశం గురించి మరింత సమాచారం ఇప్పుడు తెలుసుకుందాం. జలుబు, దగ్గు, జ్వరం ఉన్నంత మాత్రాన అది కరోనా అని కాదు. ఎందుకంటే ఇలాంటి సమస్యలు కొంతమందిలో తరచూ కనబడుతూ ఉంటాయి. ముఖ్యంగా కొంతమందికి చాలా ఎక్కువగా జలుబు చేస్తూ ఉంటుంది. అయితే సమస్యలు కరోనా అయ్యే అవకాశం చాలా తక్కువే అయినా ఒకవేళ అవి కరోనా సూచనలే అయితే అది ప్రమాదకరంగా మారే అవకాశం ఉందని మర్చిపోకూడదు. ముఖ్యంగా పిల్లల్లో ఇలాంటి లక్షణాలు ఉంటే అస్సలు నిర్లక్ష్యం చేయవద్దని వైద్యులు హెచ్చరిస్తున్నారు. పరీక్ష చేయిస్తే అది కరోనా అని తేలితే వెంటనే అప్రమత్తమై చికిత్స తీసుకునే అవకాశం ఉంటుంది. అయితే పిల్లలకు కరోనా సోకి చికిత్స తీసుకోకపోతే 2-3 నెలల తరువాత కొంతమంది పిల్లలు మల్టీ సిస్టమ్ ఇన్ఫ్లమేటరీ సిండ్రోమ్కి గురయ్యే అవకాశం ఉంది. కోల్డ్, ఫీవరు, కాఫ్ అనేవి ఇప్పుడు ఎక్కువైపోతున్నాయండి. ఎందుకంటే మనకి సీజన్ కూడా చేంజ్ అవుతుంది, వర్షాలు పెరిగినాయి, చలి కూడా పెరుగుతుంది. యూజువల్గా ఈ చలిగాలి పెరిగినప్పుడు సడన్గా సీజన్ చేంజ్ అయినప్పుడు మనకి ఈ దగ్గు, జ్వరము, కోల్డ్ రావటం సహజం అండి. దీన్ని మనం ఇనిషియల్గా జాగ్రత్తలు తీసుకున్నట్టయితే వచ్చినప్పుడే ఎమ్మటే తగ్గిపోయిద్ది అనమాట. అంటే యూజువల్గా ఇదేంటంటే ఇనిషియల్గా వైరల్ ఇన్ఫెక్షన్ తోటి మొదలవుతుందండి. అంటే అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటాం. ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్లో ముక్కు, గొంతు స్వరపేటికి పైభాగం ఉన్న ఫ్యారింజిల్ ఇవన్నీ కలిసి అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్ అంటాం అన్నమాట. యూజువల్గా ఈ అప్పర్ రెస్పిరేటరీ ట్రాక్ట్ ఇన్ఫెక్షన్స్కి వైరస్ వచ్చినప్పుడు ముక్కులమ్మిటి కారటం, ముక్కు మూసుకుపోవటం, గొంతు నొప్పి రావటం, దగ్గు రావటం, ఒళ్ళు నొప్పులు రావటం జరిగిద్ది అనమాట. ఎక్కువ మందికి ఇది ఒక 2-3 రోజుల్లో వైరల్ స్టేజ్లోనే తగ్గిద్ది అనమాట. మనం ఏమాత్రం నెగ్లెక్ట్ చేసినా ఈ టైంలో ఈ 2-3 రోజుల నుంచి 5 రోజులు మనకు దగ్గు, జ్వరము, జలుబు వచ్చిన 3-5 రోజులు మనం నెగ్లెక్ట్ చేసినట్లయితే ఇది తర్వాత బ్యాక్టీరియల్ ఇన్ఫెక్షన్ కన్వర్ట్ అయ్యే అవకాశం ఉంటుంది. అలాగే లంగ్స్లో పోయి న్యూమోనియాస్ వచ్చే అవకాశం ఉంటుంది అనమాట. ఎప్పుడైతే మనకి ఈ జలుబు వచ్చిందో ఇమ్మీడియట్గా మనం మంచిగా రెస్ట్ తీసుకోవాలండి. అడెక్వేట్ బాడీ రెస్ట్ అనేది ఇంపార్టెంట్. మనం రెస్ట్ తీసుకున్నట్లయితే మన బాడీలో రెసిస్టెన్స్ పవర్ తగ్గి ఈ వైరల్ ఇన్ఫెక్షన్ అనేది అగ్రవేట్ అయ్యే అవకాశం ఉంటుందన్నమాట. రెండోది ఏంటంటే అడెక్వేట్ స్లీప్ అనేది ఇంపార్టెంట్ అనమాట. స్లీప్ అనేది వెరీ వెరీ ఇంపార్టెంట్. స్లీప్ మనం 8 to 10 అవర్స్ మంచిగా నిద్రపోయినట్లయితే మన బాడీలో ఉన్న ఇమ్యూన్ సెల్స్ అనేవి పెరిగిపోయి వాటిలో ఉన్న పవర్ కూడా పెరిగి ఈ వైరస్ని ఇనిషియల్ స్టేజ్లోనే దాన్ని అరికట్టే అవకాశం ఎక్కువగా ఉంటుందన్నమాట. సాధారణంగా చలికాలంలో వైరల్ జ్వరాలు వస్తూ ఉంటాయి. అవి ఒకరి నుంచి మరొకరికి త్వరగా అంటుకుంటూ ఉంటాయి. కనుక జాగ్రత్తగా ఉండమని వైద్యులు సూచిస్తుంటారు. ఇంట్లో ఒకరికి వస్తే ఇతర కుటుంబ సభ్యులకు సైతం జ్వరాలు అంటుకుంటాయి. పిల్లల్లోనే కాకుండా పెద్దల్లో సైతం వైరల్ జ్వరాలు వస్తూ ఉంటాయి. అయితే జ్వరాలు మామూలే కదా అని నిర్లక్ష్యం చేయటం మంచిది కాదు. జ్వరం, దగ్గు, జలుబు వంటివి ఉండి ఏమాత్రం అనుమానం ఉన్నా కరోనా కాదని నిర్ధారించుకోవటం మంచిది. మరీ ముఖ్యంగా మధుమేహం, అధిక రక్తపోటు వంటి సమస్యలు ఉంటే ఇంకా జాగ్రత్తగా ఉండాలి. మీరు 2 డోసులు టీకాలు వేయించుకున్న వారైనా సరే అప్రమత్తంగానే ఉండాలని వైద్యులు హెచ్చరిస్తున్నారు. సకాలంలో స్పందించి చికిత్స తీసుకోకపోయినా, ఒకవేళ కరోనా అయి ఉండి పరీక్షలు చేయించుకోకపోయినా తరువాత తీవ్రమైన సమస్యలకు గురయ్యే ప్రమాదం ఉంది. స్టీమ్ ఇన్హలేషన్ వెరీ వెరీ ఇంపార్టెంట్. ఆ ఎర్లీ స్టేజ్లో మనం స్టీమ్ కనుక తీసుకున్నట్లయితే ఎప్పటికప్పటికి ముక్కు, గొంతులో ఉన్న మ్యూకస్ పార్టికల్స్ అనేవి ఎప్పటికప్పుడు వెళ్ళిపోతాయి. బయటకు వెళ్ళిపోయినట్లయితే అక్కడ వైరస్ పార్టికల్ గ్రో కావడానికి ఎన్విరాన్మెంట్ ఉండదన్నమాట. సో మనం స్టీమ్ ఇన్హలేషన్ వెరీ ఇంపార్టెంట్. చలిగాలికి ఎక్స్పోజ్ కావద్దు, చల్లటి పదార్థాలు తీసుకోవద్దు. మనం చలిగాలికి ఎక్స్పోజ్ అయినా చల్లటి పదార్థాలు తీసుకున్న అవి త్రోట్లో ఉన్న మ్యూకోజాని, నేసల్ మ్యూకోజాని ఇరిటేట్ చేసి సెక్రీషన్స్ ఎక్కువ ఫామ్ కావడానికి అవకాశాన్ని ఇచ్చి ఆ సెక్రీషన్లో వైరల్ ఇన్ఫెక్షన్, బ్యాక్టీరియల్ ఇన్ఫెక్షన్
ఇంక్రీజ్ కావడానికి తోడ్పడుతుంది అనమాట. సో చలిగాలికి ఎక్స్పోజ్ కావద్దు, చల్లటి పుల్లటి తినొద్దు. అలానే స్వీట్ పదార్థాలు కూడా అవాయిడ్ చేయటం మంచిదండి. ఎందుకంటే స్వీట్ పదార్థాలను కూడా త్రోట్ ఇరిటేట్ చేస్తాయి. అలాగనే హై షుగర్ కంటెంట్ ఎక్కడన్నా ఆ మ్యూకోజల్ లేయర్స్ దగ్గర డిపాజిట్ అయినట్టయితే ఆ వైరస్ బ్యాక్టీరియా గ్రో కావడానికి అవకాశాన్ని కల్పిస్తాయి అన్నమాట. మనం కొంచెం వేడివేడి పదార్థాలు, కొంచెం ప్రోటీన్ డైట్, సూప్ అనేది తీసుకోవటం మంచిదన్నమాట. అది వెజిటబుల్ సూప్ కానీ లేదా చికెన్ సూప్ కానీ తీసుకున్నట్లయితే అవి ఫస్ట్ మన గొంతులో ఉన్న ఆ సెక్రిషన్స్ని క్లియర్ చేస్తాయి. దాంతోపాటు ఈ సూప్లో ఉన్న పోషకాహారాలు అనేవి మన బాడీలో ఇమ్యూనిటీని పెంచుతాయి, ఇమ్యూనిటీ సెల్స్ని పెంచుతాయి అన్నమాట. సో ఈ విధంగా మనం ఏంటంటే బేసిక్గా ఈ నెగ్లెక్ట్ చేయకుండా ఇనిషియల్ స్టేజ్లోనే రెస్ట్ తీసుకొని అడెక్వేట్ స్లీప్ నిద్రపోతా, చలిగాలికి ఎక్స్పోజ్ కాకుండా, చల్లటి పదార్థాలు తినకుండా, కొంచెం వేడి నీళ్ళు ఆవిరి పట్టుకుంటా, కొంచెం వేడివేడి పదార్థాలు తిన్నట్లయితే ఇమీడియట్గా మనకు తగ్గిపోయే అవకాశం ఉంటుంది. 2-3 రోజులు ఈ బాడీ పెయిన్స్, జ్వరము తగ్గిపోయి పేషెంట్ ఆల్మోస్ట్ నార్మల్కి వస్తాడనమాట. కరోనా నివారణలో టీకాలు సమర్థవంతంగా పనిచేస్తున్నాయని పలు అధ్యయనాల్లో తేలింది. తప్పనిసరిగా టీకాలు వేయించుకోవాలని వైద్యాధికారులు చెబుతున్నారు. అయితే టీకా వేయించుకున్నాం కదా అని నిర్లక్ష్యంగా ఉండకూడదు. వైరస్లో మార్పులు వచ్చి అది సరికొత్త వేరియంట్లుగా పుట్టుకురావటం చూస్తున్నాం. అందుకే టీకాలు వేయించుకున్నా మాస్కులు ధరించడం, సామాజిక దూరం పాటించడం, శానిటైజర్ వాడటం, గాలి వెలుతురు లేని ప్రదేశాలకు దూరంగా ఉండటం లాంటివన్నీ పాటించి తీరాలి. అలాగే వీటన్నిటితో పాటు జ్వరం, దగ్గు, జలుబులను నిర్లక్ష్యం చేయకుండా పరీక్షలు చేయించుకోవటం కూడా ముఖ్యమే. ప్రస్తుతం మన దేశంలో కరోనా కేసులు తక్కువగా నమోదవుతున్నా అది పూర్తిగా పోలేదు. దానిని నివారించే బాధ్యత ఇంకా మనందరిపైన ఉంది. నివారణ చర్యలు, పరీక్షలతో మాత్రమే కరోనాని అంతం చేయగలం. ప్రస్తుతం వ్యాక్సినేషన్ ప్రక్రియ విస్తృతంగా జరుగుతున్నా పిల్లలకు ఇంకా టీకాలు అందుబాటులోకి రాలేదని గుర్తుంచుకోవాలి. కోవిడ్ లక్షణాలుగా అనిపించే సమస్యలు ఏవి ఉన్నా నిర్లక్ష్యం చేయకూడదు.